ดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวเจยบ้านหัวนาพาเลาะ พาเข้าโคกเข้าป่าค่ะพี่น้อง เพราะว่าฝนตกเขตอำเภอโนนนารายณ์ จังหวัดสุรินทร์ หลายหม่อง สาวเจยก็สิมาเลาะซอมเบิ่งอยู่แถวป่าบ้านเขียดอน บ้านตากแดด มาหาทุกอย่างที่กินได้ค่ะ มาเบิ่งความซุ่มของพื้นป่านำว่ามันซุ่มขนาดใด สิมีหยังให้ได้แน่ สิมีแนวกินแนวอยากบ่ เมื่อกี้ก็เข้ามาเห็นเขาห้อย โอ้ย เห็นห้อยเขาขุดแมงจีนูนหลายอยู่ เอาไปขุดไปละ ไปกระถมอยู่ นี่ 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 เพิ่นขุดอีนูน กะสิหาทุกอย่างที่กินได้ล่ะค่ะ ซอมเบิ่ง แต่พื้นป่ามันกะนุ่มดีอยู่ ดินนุ่มดีอยู่ ไปเบิ่งไปลุ้นกันเลยค่ะพี่น้อง สิได้หยังแน่ สาวเจยลองขุดๆ เคลียร์ๆ เบิ่ง เห็นอีนูน อีนูนหยังน้อ โอ้ย อีนูนหมุ่นบ่ทันใหญ่ซ้ำ สามตัว บ่ทันใหญ่ ตัวที่สี่ บ่าววิทย์ไปเข้าห้องน้ำอยู่ หาเป็นอีนูนคัง โอ้ สีใหม่ สีหากใหม่ ท้องแตก บ่แม่นเลือดเขาเด้อ เป็นสีหากใหม่ มดแดง โอ้ย มดดำก็หลาย ตัวหนึ่ง พุ้น อีนูนคัง ใส่เห็นโตอยู่นะ นี่ โอ้ โอ้ หมดแล้ว ดินมันซุ่ม อีนูนคัง ฝังถมแมงอีนูน อ้ายขี้โฟนสวดแนมมาเห็น นึกว่า บอกว่าผมบ่ได้เห็น เธอละเห็น นึกว่าแต่ผีเสื้อแหม เห็ดเผิ้งคราม เห็ดเผิ้งครามไปเตะจนอันนี้ โอ้ย ถอยไป เห็นบ่ เขาจะไปสีคราม เห็ดชนิดนี้หวานหอม แซ่บป๊าด เห็ดเผิ้งคราม เอาทุกอย่างที่กินได้ สามดอกพอแกงเลยเด้นี่ ตรงนี้แท้ ๆ ซ่อมมันก่อน มีอีกบ่ ขุดที่โฮมโต นี่ไง นี่คน มีตัวเดียว หลายปานใดดอกนี่ สี่ตัว ผมครับ เห็นบ่นี่ เอาขึ้นมาแล้วตัวหนึ่ง แต่เห็นอีกจักตัวบุ เออ มีฮอยคนมาขุดหลายอยู่พี่น้อง ฝนตกแต่หึง ทิ้งช่วงไปแค่อาทิตย์เดียว หัวขาด กินหุ่นคังครับ หมดแล้วมั้ง ดินซุ่มดีอยู่พี่น้อง ซุ่มจนเห็ดหลอนออก เห็ดกล้วยไหม ฮากใหม่หลาย ฮากหอย ถืกเป่ามาแล้ววะ นั่น โอ้ย มันลมผวดๆ เลย สี่ เก็บหน่อย มันลมผวดมันนี้เลย นั่นนะ ห้า หก เจ็ด พอได้ลุ้นอยู่ดอกพี่น้อง แปด เก้า 10 มดดำเลย บ่แม่นมดแดง ปาน นั่น 11 อุ้ย มีแต่ดาก หัว บ่ได้ดอก ต้องออกไปพุ้น ออกไปหมดเลย 11 ตัว คาดว่าเบิดแล้วล่ะพี่น้อง อาถม ตกมาใส่เมื่อคืนนั่นแหละคืน คาดเดาว่าเป็นขวยมันซื่อๆ ก็คือเห็ดอีนุ่นเป็นหลักแหละพี่น้องมัน มาอยู่ทางพี้ ขึ้นมาก็สิฮูละสามสี่ตัวนี่แหละ สองตัว สี่ตัวแน่ ประมาณนี้แหละพี่น้อง ดินมันถึงซุ่ม อาจสิพบกับละครใบ้ ตั้งใจ หัว ป่าใดซุ่มก่อน อีนู่นก็ลงก่อน ลงหลายก่อน ป่าใดซุ่ม มันก็ ได้เป็นเบิ่งของดี โอ้ย บ่ได้เลย บ่ได้ บ่ได้ แหนดแล้ว ดอกนี่ เท่าแล้ว ว้าย บัดได้แท้ สอง สาม อู้ย สี่ เท่าเบิดเลย เสือ อุ้ย เห็ดเขาจีบ่ะ น้องมอง หรือว่าเห็ดขี้ไก่เดือน หวานดีนี่ บ่แม่นเห็ดเบื่อเด้อค่ะพี่น้อง เห็ดขี้ไก่เดือน เห็ดขี้ไก่เดือน คือว่าเห็ดคล้ายๆ เห็ดยูคาแหละ เออ แต่ว่าเขาเจอเคยแกงกินอยู่ ตั้งแต่น้อย เออ แต่ว่าอ้ายบ่มั่นใจเนาะ ก็จังว่าแหละ บ่มั่นใจดอก มันทันได้ฮอดยามมันอีหลี จำได้อยู่ เสือก็ถามน้องมองเด้อนี่ น้องมองแกงให้กินอยู่ แกงให้เบิ่งอยู่ นี่ เออ เอ้า คันเจ้าบ่มั่นใจ ข้อยก็สิเอาไว้อยู่นี่แหละ ยังไงอยู่ หลาย หลายอยู่นี่ กำลังเกิด ยังบ่มั่นใจปานใด บ่าววิทย์น่ะบ่มั่นใจ แต่สาวเจยน่ะเคยกินอยู่ ปลาไก่ ปลาไก่ ผลไม้ป่า นี่บ่อยากดอกเด้นี่ เขาแข่งกันลงเลี้ยวไปเซวๆ อยู่ เมา ขมๆ หวาน ๆ กินหลายเมาเด้อนี่พี่น้อง เป็นสองหน่วยก็เมาเลย ประโยชน์ รังนกให้เจ้ากิน นี่ เจ้าเมื่อยบ่แม่นบ่ บ่ บ่เมื่อยก็คือ กินรังนก รังนกนางแอ่น หรือรังนกอีแอ่น อันนี้บ่แม่นเด้อพี่น้อง อันนี้ฮังนกเขานี่ แม่นบ่ นี่ อันบ่แม่นฮังนกเขากะฮังนก ฮังนกเฮา นกไก่ด่างล่ะมั้ง หรือจั่งใดนี่ล่ะ แต่ว่าตอนนี้ภาคอีสานก็มีหลายอยู่ หลายโรงเรือนอยู่ที่เพิ่นเฮ็ดโรงเรือนเฮ็ดบ้าน บ้านนกนางแอ่น นี่ อยู่สุรินทร์ก็หลายครับ หลายที่อยู่ สำโรงทาบก็มี โอ้ย ทุกอย่าง โอ้ย แบบว่า นี่บ่ คุยนี่ก็สาม สอง สี่ ก็มี บ่ทันหลายดอกพี่น้อง หนึ่งก็มี แต่ว่าป่านี่ก็สิมีประมาณนี้แหละ มีอาจสิบ่หลาย เนี่ย เห็ด เห็ดดินดอกเดียว โอ้ย เป็นสัญญาณที่ดี เห็ดดิน โอ้ เห็ดเผิ่งคาลาย โอ้ เห็ดเผิ่งดังแห กำลังออกแล้วล่ะพี่น้อง ใกล้แล้วล่ะ เพราะว่าดินมันซุ่มหมดแล้วแหม เห็ดหมู่นี้ก็เริ่มออกแล้ว ตระกูลเห็ดเผิ่งรสชาติขมเนี่ยสิออกก่อนครับ นี่ แกงใส่หน่อไม้ ทุกอย่าง แกงสำหรับเด้อ อันนี้นะ เปื่อยบ่ แห้งแล้ว นี่ข้าวแป้งเฮ็ดเอง เก็บผักบุ้งต่อ ผักบุ้งขาว ทุกอย่าง พี้ทั้งพี้ยอดงามๆ นี่ เป็นเครือๆ อยู่พี้ โอ้ย แดดแฮง แบตอันนั้นมันน็อก แบตสิเบิดแหม ผักบุ้งขาวหน่อย เอาทุกอย่างที่ขวางหน้า นี่ก็ตาละ เฮ็ดขางามค่ะพี่น้อง เออ หลายครับ นี่มันเส้นข้าวปุ้น นี่นะ ไปซอยคือเอาข้าวปุ้นพิเศษเนาะ ข้าวปุ้นเที่ยวขนาดเช้าน้ำปลาแดก อ่ะ เดี๋ยวขออนุญาตเก็บก่อนพี่น้อง เก็บซอยกัน ฮ้อนแดด มันจะยอดอัวๆ มึงคิดเอาสิ คุณน่ะเห็นบ่ ให้ตัวเจ้าเก็บกองไว้ นี่เด้ เก็บยาวครับ เก็บยาวเพื่อแก่พร้อม เพื่อแบบเฮากินบ่ทัน คันเฮาเก็บสั้นมันก็สิแก่ เฮาก็สิได้เหลือหม่องกินหน่อยนะ สรุปยอดความหมานอย่างเลย ไป พอแล้ว หากินตามพืชตามศาสตร์ มื้อนี้ก็หมานผักเป็นซะส่วนหลาย อยู่นู่นก็ได้อยู่ปนหนึ่งค่ะพี่น้อง เห็ดก็เอาไปออไว้ถามหมู่มัน เบิ่งยอดผักบุ้งสวยๆ เลย ทั้งผักบุ้งแดง ทั้งผักบุ้งขาว โอ้ย เบิ่งการสังหลังนี่ งาม ก็แล้วอยู่ แล้วแรงแล้วง่ายอยู่ ลาไปก่อนสำหรับคลิปนี้เด้อค่ะ ขอบคุณทุกๆ กำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีครับ